আঁরা এক্কানা মাজারত চুমা দিলে বেদাত কর। ইয়া তারার হত্তর হুজুর অল শুধু চুমা পার্টি। ফোয়া ফাইলেও চুমা দের, মাইয়াফোয়া ফাইলেও চুমা দের। আর উগ্গা এদিন আত তুলি বুঝাই দের দে। জান্নাতের টিকিট কে কে পেয়েছেন, হাত তুলো তো, এসো। আঁরা হত্তর মস্কারি সার এগুন। জান্নাতের টিকিট কে কে পেয়েছেন, হাত তুলো। আত তুলাই ফেলার দে। ইতারে যেন জিবরাইলে জান্নাতের কন্ট্রাক্টরি দিয়ে। জান্নাতের টিকিট কে কে পেয়েছেন, হাত তুলো। 2 দিন ফরে মোবাইলত দেই দে, যিবা জান্নাতের টিকিট বেইজ্জে দে ইবা, মাইয়াফোয়া উগ্গা লইয়েরে ভাই, দুনোজনর উরে নিচর কাফর নাই, হাম চলের। জাহাঙ্গীর হুজুর, ইবা হালিয়ে জান্নাতের টিকিট বেইজ্জে দে হুজুর ইবা ন? আঁই কই দে, আঁই কই দে টিকিট ইতে আরেক্কান অইন্য জগতর কাড়ি ফেলাই দে এরি। তোরারে ইয়ান দিয়েরে, ইতে জগত আরেকবার টিকিট কাড়ি ফেলাই দে। কিয়ারে গাইল দিই নে? তোরার জিনিস তোরারে দেখাই দিদ্দে। আহা। কবরত ফেরেস্তা যেগুন লাইক্কে, গিলাজুন শিদাদুন মালাইকা। কট্টর মেজাজের ফেরেস্তা, মাথা গরম ওয়ালা ফেরেস্তা, কদুয়া কবরত লাইক্কে। এ জান্নাতের টিকিট বেইজ্জে দে ইতারারে কইদ্দে। ফাট্টা কদুয়া দোজগত্তুন বলে লাল গরি গরি আনি ফিছদির বারান্দা বেড়াই বেড়াই। উন্ন বুঝের? সেঁক দিবো দে, তুই আর টিকিট বেচিবি নে, তোরে এই কন্ট্রাক্টরি দিয়ে কনে? আঁর হতা এক্কানা বেতাল মিক্কা লাইত ফারে। ইতেত্তে জান্নাত ফাইতে কিয়ামত হাশর নশর ন অইবো। ইতে বেচের দে বলে জান্নাতের টিকিট। জান্নাতের টিকিট যদি কেউ দেহাইত ফারে, জান্নাতের ফথ যদি কেউ দেহাইত ফারে, ইবা একমাত্র আশেকে রসুল সুন্নি অলে দেহাইত ফারিবো দে। বড় গরি হঅ, সুবহানাল্লাহ। জান্নাতের রাস্তা যদি কেউ দেহাইত ফারে, ইবা সুন্নি আলেম অল, আশেকে রসুল আলেম অলে দেহাইবো দে। শেরে বাংলা শাহ হুজুর, যে আশেকের আত ধইরগে, হদ্দে ধইরগস না ধইরগি, আঁর লাই তুই ফল অইয়স দে না, হদ্দে তুই আঁর লাই ফল অইয়স, আঁই নুরুন নবীর লাই ফাগল অই। তো তোত্তে কি লাদ্দে? হদ্দে আঁত্তে কিচ্ছু ন লার, মদিনাওয়ালারে লাদ্দে। তইলে হদ্দে চোখ বন্ধ গর, চোখ বন্ধ গরি দেখের দে, আটাজারিত্তুন ডাইরেক্ট মদিনা দেখের। বড় গরি হঅ। ওনারা সুন্নি অলে দেখাইত ফাইরগুম দে। তোরা ফাত্তি ন। ইয়ান হতা ঠিক অইয়ে। খারাপ ন অয়, চোগত বিমারি আইস্যে। জবান নষ্ট অই গিয়ে গই। আল্লায় বুঝিবার তৌফিক দঅক। ভালা ভালা ড্যান্সার অলে হার মারি গিয়ে বারা। দুর্গা পূজাত মলই অলে নাইচ্যে দে এত্তর ফেট্টুয়া। মাইয়াফোয়াত্তুন ইতার কেঁইল গুরানি আরো মজবুত, ইতারে ন দেখে ফাল্লা। ফেট্টুয়া অইবো দেইক্কন না? অবো কি ইতে জোয়ান কালে কইল্লা আছিল, হনে কইবো বেডা। ইতে বুড়াতি কালে তার যে পজিশন। তোঁয়ারা কইত ফাইত্তা ন, তোঁয়ারা তো চ্যাপ্টা বানাই ফাল্লা। গুরা, ইতারা তো আতে ঠেঙ্গে উয়ারা টানা দে। ইতারা কইত ফারিবো, তোঁয়ারা ফাইত্তা ন। হ্যাঁ, ইতারা ইবে আতে ন ফাইল্লে ঠেঙ্গে অইলে কভার লইবো ইতে। হবাই ফেট্টুয়া, মো-থম। মো? ন মাতর কা মো? এ থমিবো ভাই। আরে বাপ রে বাপ। মাইয়াফোয়া সামনেত্তুন, ইতে ইক্কেত্তুন, নিচেত্তুন ঘুরাইয়েরে তুলের দে নাচিবে। ও ভাই, এ দুর্গা পূজা ন আইলে বুঝাইত ন ফাইত্তাম, এ ধর্ম বিয়ারি অলর কাণ্ড। তোরা না জান্নাতের টিকিট বেচর দে। হ্যাঁ, তোরা না জান্নাতের টিকিট বেচর দে, ফেট্টুয়া। ফাতল গোস্সর ফাল্লা। ট্যাবলেট কনে কনে খাইয়্যে আত তুল চাই। ওই সুইচ বেতালে তুলি ফেলি। কি রে ওডা? তোর বউ আদে এনে গাইল ন দে। ইতারা ন দের দে বড়র লাই। বল্লাই দিয়ে দে। বাফরও ভাই কইবার লাই টাইমত। ঠিক নে? ঠিক বিলে হর। থাকো ভাই। বল্লাই দিয়ে লাই। হতর মুসিবত। আঁর রসুলে পাকে বদরর যুদ্ধ জয় গরি আঁর নুরুন নবী নিজে স্লোগান দিয়া শুরু গরি গিয়ে। হদে যে ব্যক্তি স্লোগান দিবো, কিয়ামতর দিন ইতার মাথা ইবা উঁচা থাইবো। এলাকান দিয়ো না, মাঝে মিয়ালে দিয়ো। তইলে আইয়ন, বড় উগ্গা দামি মাস, মেরাজর চান, রজব মাস, ইবেত এবাদতর বিচি লুইত্তো হইয়ে দে। কিয়ের বিচি? এই রজব মাসত এবাদতর বিচি লুইত্যে হইয়্যে, শাবান মাসত চোগর ফানি দি ভিজাইতো হইয়্যে, রমজান মাসত ফসল এগুনরে ঘরত গলাইতো হইয়্যে। ঠিক নে? আল্লাহ হঅদে ইবা নামর নি দে, হনদিন চোগে দেইক্যি নে? কফালর চোগে এই মাসর 26 তারিক্কে দিন, 27 তারিক্কে রাইতত মেরাজ। আল্লাহরে চাই আইস্যে দে কফালর চোগে নবী মুহাম্মাদুর। ঘুমেতেছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। ঘুমেতেছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। পুণ্য রজবের 27 রাতে, জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে। জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। عرشے فلک سیر کی، رب سے ملاقات کی، عرشے فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ ہے ملن ہی محب کی ذرا دیکھ لے، نور علیٰ نور، نور علیٰ نور ہے، ذات اللہ پاک ہے، صلی علیٰ محمد۔ بشر میں آیا ہے مگر نور علیٰ۔ সুবহানাল্লাহ ন কইলে? নূরে নূরে মিলি গেইয়্যে হদ্দে। লামকানত আল্লাহ লই যাই আঁর নবীরে ডাক দেদে, বুখারীর হাদিস, ادن مني يا حبيبي, বন্ধু হাঁছে আইয়্যো, এক্কানা দরা গরি ধরি। ফেট্টো অইলে কি কর? ফেট্টো তো বুঝো? ন মাতর কা? ফেট্টো অলে হদ্দে আল্লাহরে ন দেখে, নুরুন নবী আল্লাহরে ন দেখে। তা আল্লাহরে নুরুন নবী ন দেইলে ও ফেট্টো, নামাজ তো মেরাজর রাতি আইস্যে দে, হডে ফালি? নামাজ আইস্যে দে তো? তুই হডে ফালি ও ফেট্টো? ন মাতের। আঁর নবীরে উগ্গা সাহাবী প্রশ্ন গইজ্জে, ইয়া রাসূলুল্লাহ, هل رأيت ربك؟ অনে কি আল্লাহরে দেইক্যন না? সাহাবী প্রশ্ন গইজ্জে, هل رأيت ربك؟ অনে কি আল্লাহরে দেইক্যন না? আঁর নুরুন নবী উত্তর দেদ্দে, رأيت ربي عز وجل في أحسن صورة। আঁই নিজর চোগে নুরানি সুরত আঁই আল্লাহরে চাই আইস্যি দে। বড় গরি ন কইলা দে। বউ যাইতো ন, ছেলে যাইতো ন, মেয়ে যাইতো ন, ধন যাইতো ন, দৌলত যাইতো ন, ক্ষমতা যাইতো ন। কবরত যুদি অনরে আঁরে কেউ শেফায়েত গরিত ফারিবো, আঁর নুরুন নবী ছাড়া আর কেউ ন। এডে নুরুন নবী তাইবো দে, ما كنت تقول حق في هذا الرجل। সুবহানাল্লাহ ন কইলে? ঠিক নে? ফরি গেইয়্যো মেরাজর কথা। ওই গতকাইল 31st night দে, ফাইখানাত ফইয্যন্ত লেখি দিয়্যে দে বছর ইবা বিদায় ন দেই। ফাইখানার দরজাত ফইয্যন্ত লেখি দিয়্যে দে, 31st night দে, তোরে বিদায় দিদ্দে। 12টার ফরে বেডা বেডি টেরাকত উডি নাচের দে। তোরে বিদায় দিদ্দে। নাচি নাচি বিদায় দেদ্দে বছর ইবারে এত্তর গোল্লা ফুডাই ফুডাই। হইল্যা গরি নাচের মোবাইলত দেখিদ্দে এরি, মনে মনে ভাবিদ্দে, টেরাকত যুদি এইল্যা নাচে, খোদায় জানে মার ফেডত হইল্যা নাইচ্যে এ ফোয়াগুন। মা শুদ্ধ অইতো না ফোয়া শুদ্ধ অইতো? ফেডত লইয়েরে টেলিভিশনর আফা জাফা জিনিস এগুন চাইয়ে দে, ফোয়া ইবা আর অদত আছে না? ন মাতের। ওই আর উগ্গা 14ই ফেব্রুয়ারি ভালোবাসা দিবস, Valentine's day. Valentine, Valentine ইতে খ্রিস্টান, বউত বড় জেনাখোর আছিল। ইতে শত শত মাইয়াফোয়ারে জেনা গইজ্জে। ইতারে শেষ পর্যায়ে জেলখানাত গলাই দিয়ে, আধা মাইয়াফোয়ারে উগ্গা হাম চালাই দিয়ে। শেষ পর্যায়ে ইতারে খোলা ময়দানত ফাঁসি দিয়ে ভ্যালেন্টাইনরে। ইতার হদু আশেক নাই, এ দিন ইয়ানরে ফালন গরে দে 14ই ফেব্রুয়ারি ভালোবাসা দিবস। আঁরার গুনে হাম ইবা লই ফেলাই দে, নিজর যুবতী মাইয়াফোয়া অলরে, ওই মরদফোয়া অলরে ঠিয়া দি ফেলাই দে, ইয়ালরে কুরা বাগা দের ফান। যা। বিরক্তি অই যার গই। উনায় কইয়ুম দে, আর কেউ কইতো ন। এই ভ্যালেন্টাইন ইতে বড় ছেঁচড়া উগ্গা আছিল। ভ্যালেন্টাইন ইবা খ্রিস্টানের ফাদরি আছিল। ইতে শুধু সুন্দর সুন্দর মাইয়াফোয়া ফেলে হাম চালাইতো দে। ইতার হাম লই ফেলে, ইতে আঁরার মুসলমান অলে ভালোবাসা দিবস। ঠিক নে? তো নম্বর হউয়া আছে? চাই তো কুক্কা গল্লর, শর্মার দে, কিন্তু আঁরে নম্বর ন দেখার। হইতে তেনে কেন গরার ইতে। হনো বিরক্তি লার না? হা হা। সালাউদ্দিন জুর দে না রে। তুই গেলে গই তো আঁই যাইয়ুম গই। বিরক্তি লার নি হনো? আহা। তইলে আইয়ন, এই মাসের, রজব মাসের 1 তারিখ অইতে 6 তারিখ, 1 তারিখ অইতে 6 তারিখ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস। যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতত ঢুকাই দে। ক লাখ? ন মাতর কা? 90 লাখ। যার মৃত্যুর টাইমের মইধ্যে কোরআন শরীফের আয়াতের মতো কপালত লেখা উঠি গেইয়ে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। সুবহানাল্লাহ ন কইলে? আর এই খাজা গরিবে নওয়াজরে লই মস্কারি গরেদ্দে ফেট্টো উগ্গো। 1990 সাল। মস্কারি গরেদ্দে, হদ্দে খাজায় গাঁজা খায়। হায় রে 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 রে, খাজা বলে গাঁজা খায়, আওলাদে রসুল, খাজা গরিবে নওয়াজ। মা এবং বাপের কিনার দি হাসানি এবার হুসাইনি বংশধর। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ। আর ইবে মলই কি কয়, খাজায় গাঁজা খায়। আঁত্তে লাদ্দে গাঁজার শব্দ যেত্তে আইস্যে, তার বাপে জুমলায় গাঁজা খাইয়েরে তারে ফেডত দিয়ে দে। ঠিক। এগুনে ন মাতের দে। কি ইতার লগে হনো বন্ধুত্ব আছে না? গাঁজা খাইয়েরে তার বাপে তারে কি দিয়ে? জনম দিয়ে দে, ইতে এত বড় আওলাদে রসুলের খাজা গরিবে নওয়াজরে লইয়েরে এত সমালোচনা ইতে গরিত্তে কি দে? ঠিক না? খাজা বলে গাঁজা খায়। তার বাপ কইল্যা গাঁজা খাইয়েরে তারে ফেডত গলাই আঁই কইত ফাইত্তাম ন। আর উগ্গো ছুরি মাছ কইলাম দে ন, ইতে কদে 100 মাইয়াফোয়া অইলে আঁই কন্ট্রোল গরিত ফাইরগুম। কইল্যা কাম চিন্তা গরো। এ আমির হামজা। বাস সিটির মাল। উন জল্লাইত্তে বেডি অইলে জিনিস ইবা গোড়া দি কাডি লই ফেলিবো দে। হবে তুই কেন আঁর ফোয়ার লইল্যা গরলি? বিরক্তি লার নি হনো? উনায় কইয়ুম দে, আর কেউ কইতো ন। ফোয়া দি দে ফরাইবাল্লাই তুই হন কাম গরলি দে ইয়ান? বুইজ্জ? ফোয়া দি দে তুই কাম ইয়ান কা গরলি? জল্লাইত্তে বেডি অইলে ইতে জিনিস ইবা লাইবো না? ইবা আঁর মিক্কা চাইলে অইয়ে দে। কি কইবো ভাবের দে। এডে কিছু কোয়ার নাই ভাই, কিছু কোয়ার নাই। এডে নিজে আঁই ফেলি ইতারে কাডি লই ফেলাইতাম। আঁরে সরকারে যুদি দায়িত্ব দিতো, আঁই 10 কেজি ফাত্তর দি জিনিস ইবা আলগাইতাম। তুই কি কইবি? সরকারে যুদি আঁরে হনো এক্কান ফদের দায়িত্ব দিতো, হইবো দে এই ফুতাইনের দায়িত্বগান তুই ল গই। তখন আঁই দেখাইতাম এই ফুতাইনরে। হদর মুসিবত। তইলে চান অইলদে মেরাজের চান। নমাজ দিল দে আল্লায় 50 অক্ত। ন মাতর কা? ক অক্ত? কমাইতে কমাইতে। তো যে ব্যক্তি ফাঁচ অক্ত নমাজ ফরিবো, ইতে 50 অক্ত নমাজর সোয়াব ফাইবো। এক্কানা বড় গরি কও না। 50 বছর অইয়্যে দে, বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাই ন ফারে দে এইল্যা বউত ফজিলতওয়ালা বুড়া এডে নাই নি? চুমা মারো না গাল বেড়াই বেড়াই। তে কেনে এতদিন থাই গেল গই হাম ইবা ন গরি? 50 বছর, 55 বছর যার গই দে, মসজিদর খুদ্দি কাদি ন যার দে। আহা। আল্লাহ সুবহানাহু ওয়া তাআলা আমার দয়াল নবীকে বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়েছে এরকম যদি কোনো বৃদ্ধ মানুষ যদি মারা যায়, এরকম বুড়া মানুষকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষে মরি গেলে ইবারে আজাব দিতে আল্লাহত্তে কি লাগে? লজ্জা লাগে। শরম লাগে, লজ্জা লাগে। আঁর নুরুন্নবীরে হদ্দে, বুড়াগুনরে আঁই আল্লাহরে শরমাইতে হঅ। বুড়া তিয়াগা লইলে মসজিদত যাই, ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার, সব বালা। বুড়া তিয়াগালো যাই যাই কিচ্ছু ন জানিলে আল্লাহ আল্লাহ গরি সইদা মাইত্তো হঅ। কারণ এগুনরে কবরত আঁত্তে যেন আজাব দিতে শরম লাগে, ইতারারে আঁই আল্লাহরে শরমাইতো হঅ। বুঝাইত ফারগি নে? উন ওয়াজ গরিদ্দে ওয়াজ। এইল্লা সিরিফাড়ি আর কেউ হইতো ন। আল্লায় বুড়া মানুষরে আজাব দিতে শরমার হদ্দে কবরত। তে উন আঁরাত্তে আল্লাহরে শরমা ন ফরিবো? উন ন মাতের কা? মুয়াজ্জিন আজান দিয়ে, ইজা নুদিয়া লিসসালাহ। হনে দিয়ে দে? আঁর নবী হদ্দে ইবা মুয়াজ্জিনর ডাক ন। হাইয়া আলাস সালাহ। হইক্কে উজু, মসজিদ উজু। নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। আইনে? হালত থাকো। মাতর দে। আব্দুল মান্নান, কি আঁর বিরুদ্ধে মিটিং গরর দে না রে? তুই কি খিয়াল গর, তুই দোয়া দিতে গেইয়ি দে না, না? আঁরে কি জিনিস দে, এঁড়ে ওয়াজ গরিদ্দে। হাদিয়া সভাপতি। সভাপতি হাদিয়া। আচ্ছা, ইবে ইন কি দিস দে? আপনার কাছে দোয়া করার জন্য, আচ্ছা, দোয়ার ফয়সালা দঅ দে। তো তখন না। তইলে বই, এখানে দি বই। বিরক্তি লাগান না কোনো? হতা দেখাই ফেলিস, তুই কি কই দিম আছিলাম? ও নামাজ। মুয়াজ্জিনর ডাক ন, ডাক কার? হাইয়া আলাস সালাহ। নামাজের দিকে আসো। হন না? হালত থাকো, বিলত থাকো, কুলত থাকো, জাঁড়ত থাকো, ঘরত থাকো। কোত্তাও লইয়েরে ঘরত্তুন বাইর অই যা, মসজিদত জাঁড়ো। তো বউত জনে তোঁয়ারে প্রশ্ন গরিবো, "ওডা সোলামার বাপ, তুই হডে যঅ?" হদে মসজিদত যাইদ্দে, হদে তুই তো কিচ্ছু ন জানর। হদে হাইয়া আলাস সালাহ। আঁরে আল্লায় ডাকে দে, কি জানি ন জানি ফরর হতা। কি জানি ন জানি? হাইয়া আলাস সালাহ। হনে ডাকের? নুরুন্নবী কইদ্দে আল্লায় ডাকের। আঁই আল্লার ডরে যাইদ্দে, যেন মনে হন গরি মারি গুম দে। এই নিয়তটা যার ভিতরে আই গেইয়ে, আঁর নুরুন্নবী হদে, ইতার কদমে কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গেইয়ে গই। আঁই আল্লার ডরে যাইর গই দে, আঁই কিচ্ছু ন জানি। অইছে হন নি? শীত ফরের দে ন? ন মাতর কা? ফানি ঠান্ডা। আঁর নবী হদে গরম হালত্তুন শীতকালে যে ব্যক্তি উজু বানাইয়ে, ইতার ডবল সওয়াব। গরম হালত্তুন শীতকালে যে ব্যক্তি কষ্ট গরি কি বানাইয়ে? কি সওয়াব? ডবল সওয়াব না তো শুধু। কেঁশ কদু এডে আছে না? ফানি দিন নে? ঠান্ডা লার। আঁরা হইদ্দে না, ঠান্ডা লার। আঁর নবী হদে, আরে উম্মত, তুই এক্কানা কষ্ট দেরি, চেহারাত ফানি দর দে। কবরত জাফাই দিবো দে, বউ দাইয়ে, ফোয়া দাইয়ে, বেগ্গুন গেইয়ে গই। আঁর নুরুন্নবী হদে উজু বানাইছে দে, আরিফুহুম মিন আসারিল উজুহি। নুরুন্নবী হদে উজু বানাইছে দে, ঠান্ডা কই কই। এ চেহারা ইয়ান উজু বানাইছে দে ঠান্ডাত। আতি ইয়ান আঁধার কবরত এডে বাত্তি নাই। কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলিবো বিলে, হদে জ্বলিবো, হদে জ্বলিবো, হদে জ্বলিবো, হদে। হনো বাত্তির দরকার নাই। আঁর নবী হদে বাত্তি দি ফেলায়। ইমানদার যিবা ফাঁচ ওয়াক্ত ফাঁচবার নামাজর কি বানাইয়ে? উজু বানাইয়ে, কিয়ামত পর্যন্ত উজু বানাইন্যা চেহারা ইয়ান কিয়ামত পর্যন্ত কবরর লাইট হিসেবে জ্বলিবো হদে। ওবা মা জননী অল, অনরার লাই এক্কেবারে কই ফেলাই দে। তোরা তো উজু বেগ্গুন পার্লারত বানাই ফেলাইয়স। মা বাপ মইল্লেও হাইনতো ন। এত্তের মাইয়াফোয়াল বিয়া দিলে ওজর ধারে হাইনতো। ইতে হদ্দে আদাম আদাম গরি ঢালাই এগুন মারগি দে, ফয়োজনে 2 দিন আগে হাঁদি ফেলাইয়ুম দে। তো বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, ইবা দে দে। ক্লাবর মধ্যে হে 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 হে। হাঁদানি নাই? হদ্দে হাঁদিলে তো জিনিস লড়ি যাইবো গই। কারণ ফোড়া দুয়া যুদি লামি যায় গই, তইলে মরিচ কোডা রাইল অই গিয়ে গই। এডে আলু তুইল্লে ফান অইয়ে। ঠিক গর দে, মাইয়াফুয়া অলে কিলো খুলতো ন। ও ফুতের ফুতাইন ছাল কাডি ঘরত গলা ফরিবো দে। হন ঠিক ঠিক গর দে। নাফা যিবা নাকত দি গিয়ে ইবা ওয়ারিং গরাই দি ফেলাই দে। হামিন কডিয়া তো জানর। তই এইল্লা ঠিক ঠিক গর দে। বুড়া হদ্দে আঁরার দিন কাল গেইয়ে গই, প্রয়োজন আঁই মসজিদত লুডি থাইক্কুম দে। অনে জোয়ান অলরে কইতো কও। বিরক্তি লার না? লসের ভিতর আসল। ওয়াজ দিদ্দে লসের ভিতর আসল। আহা। إنك تداعبنا يا رسول الله। ইবা রসুলর হাদিস। إنك تداعبنا يا رسول الله। আঁর নবী একদিন লস গরের, কৌতুক গরের, সাহাবী অল লই। এই বিলাইর বাপ। রসুল পাকে হদ্দে, এই বিলাইর বাপ, মানে আবু হুরায়রা। এই আবু তোরাব, মেডিত গরাইন্নে, ইয়ে মস্কারি গরের দে। এই বুড়া মানুষ বেহেস্তত যাইতো ন। রসুল পাকে ওয়াজ গইত্তে গইত্তে এক্কানা সাহাবায়ে কেরাম যুদি ঝিমাইতো, আঁর নবী এক্কানা লাইত্তো। সাহাবায়ে কেরাম এক্কানা কি গইত্তো? এ বুড়া মানুষ বেহেস্তত যাইতো ন। তো বুড়া অলে হাইনতো, সাহাবি বুড়া অলে। ও মা, আঁরা বেহেস্ত ন গইল্লে এদুয়া নামাজ কালাম কিল্লা ফরি দে? আঁর নবী হদ্দে হাইনতে কিল্লা লাইগ্গো? আঁই এনে লারি চাইলাম দে এরি। বুড়া কিল্লা বেহেস্তত যাইবো? আঁর উম্মতে গুনরে তো আঁই বাইরে বেহেস্তত লই যাইয়ুম দে, বড় গরি হঅ। ভাই অল, মুরব্বি অল, নামাজ হইলাম না? মসজিদত যাই আল্লাহু আকবার, কিচ্ছু ন জানে। আল্লাহু আকবার। বউত জন আছে, হুজুর, আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানে দে এইল্লা বউত আইন্নে। উন ন মাতর কা? তুঁই এনে নমাজ এগুন ন জানো দে এরি। কিন্তু 2 ঘন্টা জাগারে যে 2.5 ঘন্টা বানাই ফেলাইয়ো। ঠিক আছে না? এবেলা এত বেকুব ন, এত বেকুব অইলে ফাঁচ ফোয়ার বাফও তিনে বাবে উঠ। আর কুনু ঠিক আছে, ইন্দি এক্কানা বেতার বিক অই যায়। নামাজ কালাম ইবা অপশনাল বুলি মনে গরি দে। তোর খরচ দে। আচ্ছা যা, আল্লাহর শরত। তইলে আইয়ন, ইতারা বিরক্ত অর। আল্লাহু আকবার। বাইন্দে না? কিচ্ছু ন জানে। ইত্তাকুল্লাহ। ডরাই দে কারে? আল্লাহ হদ্দে ইয়ান চাইলো দে, ডরন নি? ডরন নি চাইলো দে। তুই কিচ্ছু ন জানিলেও ডরন নি? মায়ে মাইরগে, বাড়ি উগ্গা মাইরগে, দুঁর দিয়ে, মা নিশ্চিত গিয়ে। যুদি বাড়ি মারের গাদ্দারের নাম যুদি থিয়াই লইয়ে, মাথা গরম অইয়ে। উন ন মাতর কা? বাড়ির চোটে দুঁর দিয়ে, বাঁচি গিয়ে। বদদোয়াত্তুন বাঁচি গিয়ে গই, এক মাইরে দিয়ে। কেউ যুদি গাদ্দারি গরি থিয়াই লইয়ে, তইলে বুঝিবি দে ইবা অভিশপ্ত। অইছে হন নি? কিচ্ছু ন জানির হোদা। আল্লাহু আকবার। তোর ডরে জোহরর নমাজর নিয়ত বান্ধি দি। ফেরেশতা, আল মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহর। ন মাতর কা? মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহর ঘর। ফেরেশতা নাই নি? আঁরা ন দেখি দে এরি, চোখ অলা অলে দেখের। ও হোদা, ইবা হন? হদ্দে ইবা সোলা মাইন্না বাপ। 50 বছর ন দেখি, আল্লাহ হদ্দে দেখা ফইত্তো ন। এতদিন বাদে বুঝত আইস্যে দে এরি। শুধু সিজদা ও মেডিত গরাইয়েরে, আল্লাহর জবিনত লুডাইয়েরে ফরে নিছা, মাথা ও বাজা নিছা। তো বাজাইলে কেন গরিবেন? কত মুহূর্তর মধ্যে আঁই আল্লাহর জবিন্নান তার পক্ষে সাক্ষী গরি দিবে। ইবা কিয়র নামাজ? হদ্দে জোহরর নামাজ। হদ্দে আসরর আগে আঁই যে যুদি মরি যাই গই, তইলে জোহর আর আসরর নামাজ সাক্ষী গরি তারে বেহেস্ত দি ফেলাইবে। আর কেন গইত্তাম হঅ? আল্লাহ আর হইল্লা গইত্তো? মা বাফত্তুন 70 গুণ দয়ার সাগর আল্লাহ বিলে হদ্দে। মা বাফত্তুন 70 গুণ দয়ার সাগর আল্লাহ, আর হইল্লা গইত্তো? তইলে কিছু ন জানিলেও হড়ে গইল্লে কইলাম দে। আবার মসজিদত মাস্টর হদু আছে, হদ্দে ওডাইতে নামাজ ফরের দে অন্নি চা। উইতে শরমে দুরু দাই রাই গেই গই। ইতে যে গল্লাই, আঁই গল্লাই, তুই দুঁরাইয়স। হদ্দে ইতে যতদিন নামাজ ন ফরিবো, তোর গিনে আই গেই গই। সমস্ত গুনার ভার বেগ্গুন ইতেত্তু লওয়া ফরিবো। ইয়ে বুঝাইত ফারগি নে? উগ্গা মানুষ রোজা থাইক্কে। উগ্গা রোজা কেউ ইচ্ছাকৃত ভাঙি ফেলাইয়ে, 9 লাখ বছর দোজখত জ্বালাইবো। হলাখ? অডা লোজা থাক্কি দে লু ফাডি যার গই গরমে। আরেকজনে হঅদ্দে গম ন লাইলে ভাঙি ফেলাইছ না, ইতার 18 লাখ বছর জাহান্নামত জ্বলাবি, ইতে ভাঙিলে ভাঙুক, তোরে হনে অই বাইক্কা হতা হইতো। ইয়ান মসলা। এসে হন নি? ইয়াল্লা সাবধান। আল্লার ঘরত ইতে যেন মনে হন গরক গই। ও মুসা আলাইহিস সালাম তুর ফাআরত যাদ্দে এডে, ফথদি মানুষ উগ্গা ফঅল আইয়েরে ফাইয়্যে। ও খোদা, তোরে যুদি ফাইতাম, আঁই ফিতা ফারি দিতাম, গরাস বানাই খাবাই দিতাম। অয় নে? ফঅল আইয়ে হঅদ্দে, ও খোদা, তোরে যুদি ফাইতাম, সুন্দর গরি সাবন দিয়েরে গুসল গরাই দিতাম, ডলি ডলি গইত্তাম, খাবাইতাম। ইমা মুসা নবী তে মাথা গরম। হেই বেডা, তুই কি হস? কি খোদারে গুসল গরাদ্দে তুই? কি মাথা আঁচুরদ্দে? উইবা এক্কেবারে ঠান্ডা অই গিয়ে ভাই। আর কি গুসল? মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে। ও মুসা, আঁই আল্লার অন্তরত আঘাত গইল্যে। আঁই কুদরতর খোদারে আঘাত গইল্যে। হদে কিয়া? উইতে আঁই আল্লারে চোগে ন দেখে, কিন্তু আঁই আল্লারে মহব্বত দেখাইয়্যি। ইতে আঁই আল্লারে কি দেখাইয়্যে? মহব্বত দেখাইয়্যে। ইয়ান আঁই আল্লাত্তে বেশি খুশি লাইগ্যে। তরাতরি সিজদাত ফরি গেল গই মুসা নবী। ও খোদা, আঁর ভুল অই গেইয়ে গই। বুঝাইত ফারগি নে? কিচ্ছু ন জানিলেও আল্লারে ডরাইয়েরে মসজিদত কি মারো? অনে যাইতে যাইতে গসাই মাজাই মানুষ তো। অনে শিখে অই যাইবো গই। অয় নে? ঠিক আছে না? বাস, ইয়ান অইলদে নামাজ। এক্কান ফাই ফেলাইলে। 2 নম্বর, হক। হক। বন্দার হক বন্দায় মাফ ন গইল্যে আল্লায় কি গইত্তো ন? উন ন মাতর কা? সূরা আলে ইমরান, আয়াত 87, সূরা নেসা, আয়াত 99। উন কোরআন শরীফ কইদ্দে। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস। এক একজনর হক আছে না? উন ন মাতর কা? ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লার দরবারে কবুল হবে না। ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লার দরবারত বউত জনে বইন অলে জাগা ন দেদ্দে, ভাই অলে জাগা ন দেদ্দে। আছে না? তুই জিন্দা থাকতে দি ফেল, কারণ তোর তো ফুয়া অইলদে 250। তুই মরি গেলে আর তোর বইনে তোরত্তুন জাগা লঅন্নান কিয়ামত অই যাইবো গই। ইয়াল্লা তুই জিন্দা থাকতে, তুই জিন্দা থাকতে বইন অলর ভাই অলর জাগা অলরে কি গরি দি ফেল? নইলে তুই 100 বার হজ গইল্লেও আল্লার দরবারত। ইয়ান আল্লার কোরআনে দলিল গরি দি ফেলাইয়ে তো। সূরা আলে ইমরান দি ফেলাইয়ে, হক ইবা এন উগ্গা জিনিস। বন্দার হক বন্দায় যুদি মাফ ন গরে, আল্লাহ কি গইত্তো ন? বউত জনে বইনর হক দি ফেলাইয়ে। এহন ভাইয়র বউ উগ্গা আছে দে বাতাসর লই যুদ্ধ গরে। হদে ইতির ভাগ ইতে লই গেইয়ে, ইতে আবার এন্ডে কিল্লাই আইস্যে দে? হক আনা লই গেইয়ে, ভাই বইনর এক্কান মহব্বত নাই? তুই আবার বউঅরে সঙ্গে সঙ্গে ডাক দিবি, আঁর বইন এইল্যা কিয়ামত ফইয্যন্ত আইবো দে। আঁর বাইনা বাইনি আজীবন আইবো। ইতে হক ফাইবো, হক লই গেইয়ে, ইবা তো ইতির অধিকার। কিন্তু ভাই বইনর সম্পর্ক কেনে নষ্ট অইবো? বউঅরে সুযোগ ন দিবি। বুঝছো? ইতি হক ফাইবো দে লই গেইয়ে, ইতি ফাইবো দে হক লই গেইয়ে দে না। কিন্তু ভাই বইনর সম্পর্ক যাইবো না? কিন্তু বউঅরে যুদি বাজাই দিয়ো, লাগাই দিয়ো, তইলে বাইজ্জো, তুইও আল্লার হাছে দায়বদ্ধ অইবা। দরকার না? হোয়ান গেইয়ে? 3 নম্বর, মা বইন অলর ফর্দা। কি হদ্দে রে ভাই? হ্যাঁ? ইক্কা চঅ, আন ইক্কা চঅ। দুর্গর ইক্কা যা উনন ইক্কুন। কি কইলাম দে? ফর্দা। ফর্দা শুধু মাইয়াফুয়ার উদ্দি ফরজ ন, ফুরুষর উদ্দি ফরজ। মা আসফালা মিনাল কাবাইনি মিনাল এজারে ফিন্নার। ইবা হাদিস। হাদিসে রসুল। আঁর নবী হদ্দে যার চুলগিরার নিচে হঅর লাইম্যে। কিয়র নিচে? চুলগিরার নিচে। আঁর নবী হদ্দে দুনিয়াত হনো প্রকাশ্য দোজখি চাইতে মনে হইলে ইতারে চা। মা আসফালা মিনাল কাবাইনি মিনাল এজারে ফিন্নার। যার চুলগিরার নিচে কাফন নেমেছে, দুনিয়াত যদি কোনো জাহান্নামী চাইতে মনে হয়, ওকে দেখো। বুঝাইত ফারগি নে? গিরার নিচে। চুল গিরার? তইলে তুলা ফরিবো। হঅররে কি দিয়া ফরিবো? বউত জনে লুঙ্গি ফিঁদে দে, আর ঝাড়ু দার লাইগতো ন, ইতার হঅর ইয়ান দি ঝাড়ু অই গেইয়ে গই। ইয়াল্লা বুঝাই দি। ইন্দিত্তুন এক্কান মসলা খিয়াল গরো। এক্কান মসলা শিখন মানি 1000 রাকাত নফল নামাজ ফইল্লে যে সওয়াব ফাইবে, এক্কান মাসালা শিখিলে এইল্লা সওয়াব ফাইবে। তইলে এক্কান মাসালাত আইয়ো। কি মাসালা? হনো ব্যক্তি যুদি মসজিদত গই লইয়ে আধা শার্ট, আধা গেঞ্জি, নামাজ ফরের না? মকরুহ তাহরিমা, নামাজ গেইয়ে গই। একবার অইয়ে যায় না, আঁরা গেইয়ে, যুদি হঅ আঁই ফইরগুম দে এইল্লা আধা শার্ট দিয়েরে, এ দূরদি চলিবো দে, তইলে ইতার নামাজ নাই। হন আছে ইয়ান তুত্তু কিল্লা কবি? আঁর হাম অইলদে সিলফ দঅন। ওষুধ খাইলে খালি, ন খাইলে উত্তর দই নলি। আঁই তোরে হন আছে ইয়ান আঁই বুঝাই দেন। আঁই বুঝাই ন ফারি ফাল্লা। মকরুহে তাহরিমি হনা? এবেলে ফ্যানর কথা কই। ফ্যান উগ্গা গিরির নিচে লামি গেইয়ে। আইচ্ছা ক, কি নিচে? নিচুদি বড়ন মানা, বইট্টে কই দে কুন্দি? উন আমাদের কা? বইট্টে বইট্টে আর তুলা ন যার, তবুও আইজো লামি লইয়ে। কিন্তু ইন্দি নিচে বড়িবার হনো সুযোগ নাই। ইবারে হদে মকরুহে তানজিহ। মকরুহে তানজিহ। তইলে আজিয়া তানজিহ মানি তোঁয়ারে ক্লিয়ার গরি সাবধান গরি দিয়ে। আজিয়া অইয়ে দে, ইবা যেন আর হালিয়ে আর এক অক্ত যেন নয়, তুঁই ফ্যান হাডিয়েরে চুলগিরার উদ্দি তুলো গই। নইলে জাগা ইয়ান এই অইতে যেদ্দুর দেহা গেইয়ে, ইয়ান জাহান্নামর আগুনত জ্বলনত থাইবো। মাসালান খিয়াল থাইবো না? বাস, এবেলা আইয়্যোন। যদি হুজুর উদ্দে গায় ফরে, গরম লাগের বেশি। তই ল্যান্ড অই যাইবো না? না, না। তই গরম লাগের দে বুঝি তো, ইয়া শীত গরার বুলি গরম কম্বল লই আইস্যুম। না, না, গরম হালর কথা। ইয়া বুঝাই দেরি তো, গরম লাগের হত্তা যাতে খুইল্লা নিচের গান লাগতে সময় ওটা যাইবো। কিন্তু ফেলাই দিয়া ফরিবো। এত। আচ্ছা, এই খড়ে গিয়ে তুই খাইবি লাগছে আর গান বেলা। ওয়াজ কি করতে আমার পর্দা? খালি বৃহস্পতিবার, আচ্ছা যাক, জুমার দিন। ওবা মা বইন অল, ফুরুষ অল, উয়ারে কই দে। আচ্ছা, ফুরুষর কথা কই ফেলাই, মা বইন তো ফত্তা ফত্তিন কই। তারপর মার গান ধরিগুম। ইয়া নয়া নয়া ইয়াং জেনারেশন ফুয়া কদুয়া ফাডি উডের না? লান-টান বড় মজবুত তো। এসে কন নি? ফ্যান ফিন্দে দিবে, থ্রি কোয়ার্টার অইলে আঁডুর নিচে লাইমতো। টু। টু মানি উদ্দি। এ ন মাতর কা? থ্রি অইলে নিচে লাইমতো। আঁডুর থ্রি অইলে, থ্রি কোয়ার্টার অইলে নিচে লাইমতো। ইয়া ফিন্দে দিবে কি? টু। আঁডুর উরে। শরীয়তর মসলা কদ্দে যার আঁডুর উপর কাপড় উডেছে কবিরা গুনাহ। কি গুনাহ? শুধু ইতার গুনাহ ন, যে দেইক্যে। তো ইতে কজনরে বাজাইয়ে সব একজনে। গম গরি খিয়াল গরিবো। যে কবিরা গুনার লাই তওবা ন গইল্লে আল্লাহ কি গইত্তো ন? বিরক্তি লার ফাল্লা। তইলে টু, ওবা, জোয়ান ফোয়ালরে কইদ্দে। Two quarter pant ফিন্দিয়েরে রাস্তাত আঁডদ্দে। বুড়া বুড়া মানুষ গালত আঁড্ডি উডি গেইয়ে, চেহারা গলি গেইয়ে, ইতারে চাইলে অইয়ে দে। লান এক্কান ভাই, ফাল্লাত নাফিলে 1 মন 1.5 মনর উরে অইবো। টু কোয়ার্টার দি আঁডেদ্দে, বুড়া মানুষ, গোস্ত-টোস্ত গালত নাই, আগরি চাইলে অইয়ে দে। ইতার লান ইয়ান দেখিয়েরে, হদে হঁত্তে কোরবাইন্যা গোস্ত খাই দে। এইসব ফুরানা কথা খিয়াল ফেলাই দিল দিতে। আর যেডার ফুরানা কথা খিয়াল গরি দিয়ে দে। হঁত্তে কোরবাইন্যা। ইতার লান দেখিয়েরে আবার। আহা। গোস্ত ছিঁড়ি ছিঁড়ি জাহান্নামর আগুনত কাডি ফেলাই দিবে কদ্দে। ওবা মা বইনল, আঁর নবীয়ে কদ্দে যে মা বইনে বেগানা ফুরুষর খারাপ নজরত্তুন নিজর ইজ্জতরে রক্ষা গরি গিয়ে। আবার কইর, যে মা বইনে বেগানা ফুরুষর খারাপ নজরত্তুন নিজর ইজ্জতরে, শরীলরে রক্ষা গরি গিয়ে, ওই মেয়েটা মুবাশশিরিন, আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বুঝাইত ফারগি নে? কও না। ফুরুষর গানও কই ফেলাই, মাইয়াফোয়ার গান কই ফেলাই। আঁর মা বইন অলে বিয়ার দিন ক্লাবত যাদ্দে। ভাত খাইয়োস, গম অইয়ে, তুই দুরুই আইয়া না যাবি। অ ভাই, বোরকা উগ্গা ফিন্দে দে। আধা মাইনষর চোখ ফুডি যাইবো গই। এদুয়া ডেকোরেশন গরি গিয়ে দে ইবার ভিতরে। আধা মাইনষর চোখ ফুডি যাইবো গই। আস্তে আস্তে সামালো, আইজ ডায়াবেটিস কই দিন। ভাত খাইয়োস, বাড়িত আই যাবি দে না। না আঁর মা বইন অলে, জুমাত্তুন মরতফোয়া হদুয়া গেইয়ে। আদ্দক বইস্যে, আদ্দক চেয়ারত বই লইয়ে, তারফরে বইবো দেরি। মাইয়াফোয়া ইবা আইয়েরে এঁডে ঘুরের দে। তুঁই মাইয়াফোয়া ন না, এক্কান নেকাব দি গেলে তোঁয়ারে আর কেউ অনুভব গরি ন ফাইত্তো। নেকাব আছে না? নাই। উন ন মাতর কা? নাই। চেয়ারা ইয়ান দেহাইয়েরে মরতফোয়ারে এঁডে ঘুরের দে। তো মুসল্লি বেগ্গুন খোয়াইশ্যা না? আর খোয়াইশ্যা কিছু নাই নি? আছে। অ সলমান, হদে কি? ইবা কার বউ? হ্যাঁ, হয়। হদে ইবা আবুল হোসেনের। হদে ইতে মানুষ হালা অইলে বেটা বউ খোয়াইশ্যা ফাইয়ে। ভাবি! আঁর আবুল হোসেন বদ্দা ভাবি ফাইয়ে উগ্গা খোয়াইশ্যা। আরে! এন খুশি অইয়ে দে, ইয়ানর লাই তো ঘুরি। ইয়ানর লাই তো এডে আইস্যি। আঁর আবুল হোসেন বদ্দা হালা অইলো বউ ফাই। লজ গরি হইদ্দে। ও মা বইনল, গরম গরম ফাট্টা গরম গরি আনি জাগা বরাবর সেঁক দিবো দে। অইছে। তোরা হকজন আছস যে না? বিরক্তি লাইগ্যে নে হনো? হঅ নাই? বড় গরি হঅ। তিন্নান। 4 নম্বর, মা বাপ। আঁর নবীয়ে হদ্দে, "هما جنتك ونارك।" মা বাপ বেহেস্ত, মা বাপ দোজখ। ইজ্জত গইল্লে জান্নাত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। সোজা উত্তর। وإن ظلمه، وإن ظلمه، وإن ظلمه। হবার হইলাম? আঁই ন হই, রসুলে পাকে হইয়ে দে। হদ্দে মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, ولا تنهرهما, তবুও মা বাপকে বড় কথা বলার কোনো সুযোগ নাই। নাই তো হই ফেলাইলাম। হাটহাজারীর মইধ্যে গত সপ্তাত 40 ঘন্টা রাখি দিয়ে দে নিজর ফোয়া চাই মাইয়াফোয়া অলে জাগার ভাগর লাই। সি প্লাসে বিভিন্ন চ্যানেলে প্রতিবেদন গইর্গে। হ ঘন্টা? আরে নসিব! ফোয়া থাকনত্তুন ন থাকন বেশি ভালা আছিল। জাগা টাগা থাইলে এগুন মসজিদত মাদ্রাসাত দি গেলে হমপক্ষে কিয়ামত পর্যন্ত সোয়াব কবরত ফোঁইছতো। ঠিক নে? হবর ফাই দে ইবাত্তে বউ দুয়ো। উগ্গুয়ারে দি ফেলাইয়ে, উগ্গুয়ারে ন দে। কে, তোঁয়ারে জাগা ভাগ গইত্তো হইয়ে হনে? ফরায়েজ ভাগ গইত্তো হইয়ে দে মরি গেলে। ফরায়েজ ভাগ গইত্তো হইয়ে দে মরি গেলে বিচারক অল বই, আলেম ওলামা বইয়েরে ফরায়েজ কি গরিবো? তোরে ভাগ গইত্তো হইয়ে হনে? তুই ভাগ গরি গেছস দে, ইয়ে তো বেআইনি ভাগ গরি ফেলাইয়স। উগ্গুয়ারে বেশ দি ফেলাইয়স আর উগ্গুয়ারে ন দস। আজিয়া শেষ পর্যায়ে তোত্তে 40 ঘন্টা থাইয়েরে বেইজ্জত অওয়া ফরিগিয়ে। শরিয়ত ন মানস দে, রসুলে পাকে হইয়ে দে, ফরায়েজ ভাগ গরিবি দে মরি গেলে। এই যে হন নি? যতক্ষণ জাগা তোঁয়াত্তে আছে, এতক্ষণ তোঁয়ারে বেগ্গুনে ইজ্জত গরিবো। যতক্ষণ ভাগ গরি দি ফেলাইয়স, আর দুই ফইসার দাম নাই। এই যে হন নি? বাস। আজিয়ার মাহফিল কবুল, আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগো, আল্লায় যেন জান মাল হেফাজত গরে। আঁরার লাই দোয়া গরিগো, দুশমন বাড়ি গিয়ে গই। আঁরা বাঁচি গেলে তোঁয়ারা, আঁরা বাঁচিলে তোঁয়ারার ইমান বাঁচি থাইবো দে। নইলে ইমান খাই ফেলাইবো, ইমান খাই ফেলাইবো। ইয়াল্লাই আল্লায় আঁরার যেন জান মাল্লুন যেন হেফাজত গরে। আঁরার ফোয়াছারে যেন আশেকে রসুল বানাই মতো। এই কমিটিরে কবুল গরক, আমিন। ইয়া নবী, সাল্লাহ, সংক্ষেপে। সালাতুন ইয়া মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা রাখিয়াইতো চাই। বলো, কলিজাগান মদিনাত রাখিয়াইতো চাই। ফিছর গুনে ন ফরদ্দে, তোরার লগে কি আল্লাহ মামলার খরচ আছে না? এক্কানা নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। আঁর নবী মদিনাত্তুন চাই থাকে হদ্দে। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগান মদিনা। বলো, কলিজাগান মদিনা। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার আতত, বলো রহমতর চাদর যখন মুস্তফার আতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই। কলিজাগান মদিনাত রাখি আইতো চাই, বলো কলিজা মদিনাত রাখি আইতো চাই। মায়া বিয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়, মায়া বিয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়। এদিনে মায়া আঁর নবীরে লাগে ইতাল্লাই, বলো, এদিনে মায়া আঁর নবীরে লাগে ইতাল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই। কলিজাগান মদিনাত, বলো কলিজাগান মদিনাত। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি আইতো চায়। হইত ন ফারে তারাও যারা আছিল মদিনায়, হইত ন ফারে তারাও যারা আছিল মদিনায়, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? বলো, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? খোদার দুনিয়াত আর চাইবার কিছু, হ্যাঁ, খোদার দুনিয়াত আর চাইবার কিছু নাই। কলিজাগান মদিনা রাখি আইতো চাই। মারহাবা। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। হযরতুল আল্লামা জনাব মাওলানা জাহাঙ্গীর আলম আল কাদেরী সাহেব। জিন্দাবাদ। হায়াতুন নবী। জিন্দাবাদ। জিন্দা নবী। জিন্দাবাদ। মারহাবা। ইতারা ন দেদ্দে ভোটর লাই। বল্লাই দিয়ে দে। বাফরও ভাই হইবাল্লাই এই টাইমত। ঠিক নে? ঠিক বিলে হর। থাকো ভাই। বল্লাই দিয়ে লাই। হতর মুসিবত। আঁর রসুলে পাকে বদরর যুদ্ধ জয় গরি আঁর নুরুন নবী নিজে স্লোগান দিয়া শুরু গরি গিয়ে। হদে যে ব্যক্তি স্লোগান দিবো, কিয়ামতর দিন ইতার মাথা ইবা উঁচা থাইবো। এলাকান দিয়ো না, মাঝে মিয়ালে দিয়ো। তইলে আইয়ন, বড় উগ্গা দামি মাস, মেরাজর চান, রজব মাস, ইবাত এবাদতর বিচি লইত্তো হইয়ে দে। কিয়র বিচি? এই রজব মাসত এবাদতর বিচি লইত্তো হইয়ে, শাবান মাসত চোগর ফানি দি ভিজাইতো হইয়ে, রমজান মাসত ফসল এগুনরে ঘরত গলাইতো হইয়ে। ঠিক নে? আল্লাহ হদে ইবা নামর নি দে হনোদিন চোগে দেইক্কি নে? কফালর চোগে এই মাসর 26 তারিখে দিন, 27 তারিখে রাইতত মেরাজ। আল্লাহরে চাই আইস্যে দে কফালর চোগে নবী মুহাম্মাদুর। ঘুমেতে ছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। ঘুমেতে ছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। পূর্ণ রজবের 27 রাতে, জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে। জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। عرش فلک سیر کی، رب سے ملاقات کی، عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ ہے ملن ہی محبوں کی ذرا دیکھ لے، نور علیٰ نور، نور علیٰ نور ہے، ذات اللہ پاک ہے، صلی علیٰ محمد۔ بشر میں آیا ہے مگر نور علیٰ۔ সুবহানাল্লাহ ন কইলে? নূরে নূরে মিলি গিয়ে হদ্দে। লামকানত আল্লাহ লই যাই আঁর নবীরে ডাক দেদে, বুখারীর হাদিস, ادن مني يا حبيبي, বন্ধু হাছে আইয়ো, এক্কানা দর গরি ধরি। ফেট্টো অইলে কি কর? ফেট্টো তো বুঝো? ন মাতর কা? ফেট্টো অলে হদ্দে আল্লাহরে ন দেখে, নুরুন নবী আল্লাহরে ন দেখে। তা আল্লাহরে নুরুন নবী ন দেইলেও ফেট্টো, নামাজ তো মেরাজর রাতি আইস্যে দে, হডে ফালি? নামাজ আইস্যে দে তো? তুই হডে ফালি ও ফেট্টো? ন মাতের। আঁর নবীরে উগ্গা সাহাবী প্রশ্ন গইজ্জে, ইয়া রাসূলুল্লাহ, هل رأيت ربك؟ অনে কি আল্লাহরে দেইক্কন না? সাহাবী প্রশ্ন গইজ্জে, هل رأيت ربك؟ অনে কি আল্লাহরে দেইক্কন না? আঁর নুরুন নবী উত্তর দেদ্দে, رأيت ربي عز وجل في أحسن صورة। আঁই নিজের চোগে নুরানি সুরত আঁই আল্লাহরে চাই আইস্যি দে। বড় গরি ন কইলা দে। বউ যাইতো ন, ছেলে যাইতো ন, মেয়ে যাইতো ন, ধন যাইতো ন, দৌলত যাইতো ন, ক্ষমতা যাইতো ন। কবরত যুদি অনরে আঁরে কেউ শেফায়েত গরিত ফারিবো, আঁর নুরুন নবী ছাড়া আর কেউ ন। এডে নুরুন নবী তাইবো দে, ما كنت تقول حق في هذا الرجل। সুবহানাল্লাহ ন কইলে? ঠিক নে? ফরি গেইয়্যো মেরাজর কথা। ওই গতকাইল 31st night দে, ফায়খানাত ফইয্যন্ত লেখি দিয়্যে দে বছর ইবা বিদায় ন দেই। ফায়খানার দরজাত ফইয্যন্ত লেখি দিয়্যে দে, 31st night দে, তোরে বিদায় দিদ্দে। 12টার ফরে বেডা বেডি টেরাকত উডি নাচের দে, তোরে বিদায় দিদ্দে। নাচি নাচি বিদায় দেদ্দে বছর ইবারে, এত্তর গোল্লা ফুডাই ফুডাই। হইল্যা গরি নাচের মোবাইলত দেখিদ্দে এরি, মনে মনে ভাবিদ্দে, টেরাকত যুদি এইল্যা নাচে, খোদায় জানে মার ফেডত হইল্যা নাইচ্যে এ ফোয়াগুন। মা শুদ্ধ অইতো না ফোয়া শুদ্ধ অইতো? ফেডত লইয়েরে টেলিভিশনর আফা জাফা জিনিস এগুন চাইয়ে দে, ফোয়া ইবা আর অদত আছে না? ন মাতের। ওই আর উগ্গা 14ই ফেব্রুয়ারি ভালোবাসা দিবস, ভ্যালেন্টাইন দে। ভ্যালেন্টাইন, ভ্যালেন্টাইন ইতে খ্রিস্টান, বউত বড় জেনাখোর আছিল। ইতে শত শত মাইয়াফোয়ারে জেনা গইজ্জে। ইতারে শেষ পর্যায়ে জেলখানাত গলাই দিয়ে, আধা মাইয়াফোয়ারে উগ্গা হাম চালাই দিয়ে। শেষ পর্যায়ে ইতারে খোলা ময়দানত ফাঁসি দিয়ে ভ্যালেন্টাইনরে। ইতার কদু আশেক নাই, এ দিন ইয়ানরে ফালন গরে দে 14ই ফেব্রুয়ারি ভালোবাসা দিবস। আঁরার গুনে হাম ইবা লই ফেলাই দে, নিজর যুবতী মাইয়াফোয়া অলরে, ওই মরদফোয়া অলরে ঠিয়া দি ফেলাই দে, ইয়ালরে কুড়া বাগা দের ফান। যা। বিরক্তি অই যার গই। আঁই কইয়ুম দে, আর কেউ কইতো ন। এই ভ্যালেন্টাইন ইতে বউত স্বেচ্ছাচার উগ্গা আছিল। ভ্যালেন্টাইন ইবা খ্রিস্টানের ফাদরি আছিল। ইতে শুধু সুন্দর সুন্দর মাইয়াফোয়া অলে হাম চালাইতো দে। ইতার হাম লই ফেলে, ইতে আঁরার মুসলমান অলে ভালোবাসা দিবস। ঠিক নে? তো নম্বর হউয়া আছে? চাই তো কুক্কা গল্লর, শর্মার দে, কিন্তু আঁরে নম্বর ন দেখার। হইতে তেনে কেন গরার ইতে। হনো বিরক্তি লার না? সালাউদ্দিন, জুরে দে না রে। তুই গেলে গই তো আঁই যাইয়ুম গই। বিরক্তি লার নি হনো? তইলে আইয়ন, এই মাসের, রজব মাসের 1 তারিখ অইতে 6 তারিখ, 1 তারিখ অইতে 6 তারিখ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস। যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। জাহান্নামিত্তুন জান্নাতত ঢুকাইয়ে দে। ক লাখ? ন মাতর কা? 90 লাখ। যার মৃত্যুর টাইমর মইধ্যে কোরআন শরীফর আয়াতর মতো কফালত লেখা উডি গেইয়ে, "হাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ।" সুবহানাল্লাহ ন কইলে? আর এই খাজা গরিবে নওয়াজরে লই মস্কারি গরেদ্দে ফেট্টো উগ্গুয়া। 1990 সাল। মস্কারি গরেদ্দে, হদ্দে খাজায় গাঁজা খায়। হায় রে রে রে, খাজা বলে গাঁজা খায়, আওলাদে রসুল, খাজা গরিবে নওয়াজ। মা এবং বাফর কিনার দি হাসানি এবার হুসাইনি বংশধর। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ। আর ইবা মলই কি কয়, খাজায় গাঁজা খায়। আঁত্তে লাদ্দে গাঁজার শব্দ যেত্তে আইস্যে, তার বাফে জুমলায় গাঁজা খাইয়েরে তারে ফেডত দিয়ে দে। ঠিক। এগুনে ন মাতের দে। কি ইতার লগে হনো বন্ধুত্ব আছে না? গাঁজা খাইয়েরে তার বাফে তারে কি দিয়ে? জনম দিয়ে দে, ইতে এত বড় আওলাদে রসুলর খাজা গরিবে নওয়াজরে লইয়েরে এত সমালোচনা ইতে গরিত্তে কি দে? ঠিক না? খাজা বলে গাঁজা খায়। তার বাফ কইল্যা গাঁজা খাইয়েরে তারে ফেডত গলাই, আঁই কইত ফাইত্তাম ন। আর উগ্গুয়া ছুরি মাছ কইলাম দে ন, ইতে কদ্দে 100 মাইয়াফোয়া অইলে আঁই কন্ট্রোল গরিত ফাইরগুম। কইল্যা কাম চিন্তা গরো। এ আমির হামজা। বাস সিটির মাল। উন জল্লাইত্তে বেডি অইলে জিনিস ইবা গোড়া দি কাডি লই ফেলিবো দে। হবে তুই কেন আঁর ফোয়ার লইল্যা গরলি? বিরক্তি লাগার নি হনো? উন আঁই কইয়ুম দে, আর কেউ কইতো ন। ফোয়া দিয়ে দে ফরাইবার লাই, তুই হন কাম গরলি দে ইয়ান? বুইজ্জো? ফোয়া দিয়ে দে তুই কাম ইয়ান কা গরলি? জল্লাইত্তে বেডি অইলে ইতে জিনিস ইবা লাইবো না? ইবা আঁর মিক্কা চাইলে অইয়ে দে। কি কইবো ভাবের দে। এডে কিছু কোয়ার নাই ভাই, কিছু কোয়ার নাই। এডে নিজে আঁই ফেলি ইতারে কাডি লই ফেলাইতাম। আঁরে সরকারে যুদি দায়িত্ব দিতো, আঁই 10 কেজি ফাত্তর দি জিনিস ইবা আলগাইতাম। তুই কি কইবি? সরকারে যুদি আঁরে হনো এক্কান ফদর দায়িত্ব দিতো, হইবো দে এই ফুতাইনর দায়িত্বগান তুই ল গই। তহন আঁই দেখাইতাম এই ফুতাইনরে। হতর মুসিবত। তইলে চান অইলদে মেরাজর চান। নমাজ দিল দে আল্লায় 50 অক্ত। ন মাতর কা? ক অক্ত? কমাইতে কমাইতে। তো যে ব্যক্তি ফাঁচ অক্ত নমাজ ফরিবো, ইতে 50 অক্ত নমাজর সোয়াব ফাইবো। এক্কানা বড় গরি কও না। 50 বছর অইয়্যে দে, বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাইত ন ফারে দে এইল্যা বউত ফজিলতওয়ালা বুড়া এডে নাই নি? চুমা মারো না গাল বেড়াই বেড়াই। তে কেনে এতদিন থাই গেল গই কাম ইবা ন গরি? 50 বছর, 55 বছর যার গই দে, মসজিদর খুদ্দি কাডি ন যার দে। আহা। আল্লাহ সুবহানাহু ওয়া তাআলা আমার দয়াল নবীকে বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়েছে, এরকম যদি কোনো বৃদ্ধ মানুষ যদি মারা যায়, এরকম বুড়া মানুষকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষে মরি গেলে ইবারে আজাব দিতে আল্লাত্তে কি লাগে? লজ্জা লাগে। শরম লাগে, লজ্জা লাগে। আঁর নুরুন নবীরে হদ্দে, বুড়াগুনরে আঁই আল্লারে শরমাইতো হঅ। বুড়া তিয়াগা লইলে মসজিদত যাই, ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার, সব বালা। বুড়া তিয়াগা লই যাই যাই কিচ্ছু ন জানিলে, আল্লাহ আল্লাহ গরি সইদা মাইত্তো হঅ। কারণ এগুনরে কবরত আঁত্তে যেন আজাব দিতে শরম লাগে, ইতারারে আঁই আল্লারে শরমাইতো হঅ। বুঝাইত ফারগি নে? উন ওয়াজ গরিদ্দে ওয়াজ। এইল্যা ছিরি ফাড়ি আর কেউ হইতো ন। আল্লায় বুড়া মানুষরে আজাব দিতে শরমার হদ্দে কবরত। তে উন আঁরাত্তে আল্লারে শরমা ন ফরিবো? উন ন মাতের কা? মুয়াজ্জিন আজান দিয়ে, ইজা নুদিয়া লিসসালাহ। হনে দিয়ে দে? আঁর নবী হদ্দে ইবা মুয়াজ্জিনর ডাক ন। হাইয়া আলাস সালাহ। হইক্যা উজু, মসজিদ উজু। নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। আইনে? হালত থাকো। মাতর দে। আব্দুল মান্নান, কি আঁর বিরুদ্ধে মিটিং গরর দে না রে? তুই কি খিয়াল গর, তুই দোয়া দিতে গেইয়্যে দে না, না? আঁরে কি জিনিস দে, এডে ওয়াজ গরির দে। হাদিয়া সভাপতি। সভাপতি হাদিয়া। আচ্ছা, ইবে কি দিস দে? আপনার কাছে দোয়া করার জন্য, আচ্ছা, দোয়ার ফায়সালা দঅ দে। তো তখন না। তইলে বই, এখানে দি বই। বিরক্তি লাগান না কেন? হতা দেখাই ফেলিস, তুই কি কই দিম আছিলাম? ও নামাজ। মুয়াজ্জিনের ডাক ন ডাক কার? হাইয়া আলাস সালাহ। নামাজের দিকে আসো। হন না? হালত থাকো, বিলত থাকো, কুলত থাকো, জাঁড়ত থাকো, ঘরত থাকো। কুত্তা উয়া লইয়েরে ঘরত্তুন বাইর অই যা, মসজিদত যা আঁডো। তো বউত জনে তোঁয়ারে প্রশ্ন গরিবো, "ওডা সোলামার বাপ, তুই হডে যঅ?" হদে মসজিদত যাইদ্দে, হদে তুই তো কিচ্ছু ন জানর। হদে হাইয়া আলাস সালাহ। আঁরে আল্লায় ডাকে দে, কি জানি ন জানি ফরর হতা। কি জানি ন জানি? হাইয়া আলাস সালাহ। হনে ডাকের? নুরুন্নবী কইয়ে দে আল্লায় ডাকের। আঁই আল্লার ডরে যাইদ্দে, যেন মনে হন গরি মারি গুম দে। এই নিয়তটান যার ভিতরে আই গেইয়ে, আঁর নুরুন্নবী হদে, ইতার কদমে কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গেইয়ে গই। আঁই আল্লার ডরে যাইর গই দে, আঁই কিচ্ছু ন জানি। অইছে হন নি? শীত ফরের দে ন? ন মাতর কা? ফানি ঠান্ডা। আঁর নবী হদে গরম হালত্তুন শীতকালে যে ব্যক্তি উজু বানাইয়ে, ইতারে ডবল সওয়াব। গরম হালত্তুন শীতকালে যে ব্যক্তি কষ্ট গরি কি বানাইয়ে? কি সওয়াব? ডবল সওয়াব না তো শুধু। কেঁশ কদু এডে আছে না? ফানি দিন নে? ঠান্ডা লার। আঁরা হইদ্দে না, ঠান্ডা লার। আঁর নবী হদে, আরে উম্মত, তুই এক্কানা কষ্ট দেরি, চেহারাত ফানি দর দে। কবরত জাফাই দিবো দে, বউ দাইয়ে, ফোয়া দাইয়ে, বেগ্গুন গেইয়ে গই। আঁর নুরুন্নবী হদে উজু বানাইছে দে, আরিফুহুম মিন আসারিল উজুহি। নুরুন্নবী হদে উজু বানাইছে দে, ঠান্ডা কই কই। এ চেহারা ইয়ান উজু বানাইছে দে ঠান্ডাত। আতি ইয়ান আঁধার কবরত এডে বাত্তি নাই। কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলিবো বিলে, হদে জ্বলিবো, হদে জ্বলিবো, হদে জ্বলিবো, হদে। হনো বাত্তির দরকার নাই। আঁর নবী হদে বাত্তি দি ফেলায়। ইমানদার যিবা পাঁচ ওয়াক্ত পাঁচবার নামাজর কি বানাইয়ে? উজু বানাইয়ে, কিয়ামত পর্যন্ত উজু বানাইন্যা চেহারা ইয়ান কিয়ামত পর্যন্ত কবরর লাইট হিসেবে জ্বলিবো হদে। ওবা মা জননী অল, অনরার লাই একবার কই ফেলাই দে। তোরা তো উজু বেগ্গুন পার্লারত বানাই ফেলাইয়স। মা বাপ মইল্লেও হাইনতো ন। এত্তের মাইয়াফোয়াল বিয়া দিলে ওজর ধারে হাইনতো। ইতে হদে আদাম আদাম গরি ঢালাই এগুন মারগি দে, প্রয়োজনে 2 দিন আগে হাঁদি ফেলাইয়ুম দে। তো বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, ইবা দে দে। ক্লাবর মধ্যে হে হে হে। হাঁদানি নাই? হদে হাঁদিলে তো জিনিস লড়ি যাইবো গই। কারণ ফোড়া দুয়া যুদি লামি যায় গই, তইলে মরিচ কোটা রাইলে গিয়ে গই। এডে আলু তুইল্লে ফান অইয়ে। ঠিক গর দে, মাইয়াফোয়ালে কিলো খুলতো ন। ও ফুতের ফুতাইন সালগাড়ি ঘরত গলা ফরিবো দে। হন ঠিক ঠিক গর দে। নাফা যিবা নাকত দিয়ে ইবা ওয়ারিং গরাই দি ফেলাই দে। হামিন কটিয়া তো জানর। তই এইল্লা ঠিক ঠিক গর দে। বুড়ো হঅর দে আঁরার দিন কাল গেইয়ে গই, প্রয়োজন আঁই মসজিদত লুডি থাইক্কুম দে। অনে জোয়ান অলরে কইতো কঅ। বিরক্তি লার না? লসের ভিতর আসল। ওয়াজ দিতে লসের ভিতর আসল। আহা। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। ইবা রসুলর হাদিস। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। আঁর নবী একদিন লস গরের, কৌতুক গরের, সাহাবী অল লই, এই বিলাইর বাপ। রসুল পাকে হঅর দে, এই বিলাইর বাপ, মানে আবু হুরায়রা। এই আবু তোরাব, মেডিত গরাইন্যে, ইয়ে মস্কারি গরের দে। এই বুড়া মানুষ বেহেস্তত যাইতো ন। রসুল পাকে ওয়াজ গইত্তে গইত্তে এক্কানা সাহাবায়ে কেরাম যদি জিমাইতো, আঁর নবী এক্কানা লাইত্তো। সাহাবায়ে কেরাম এক্কানা কি গইত্তো? এ বুড়া মানুষ বেহেস্তত যাইতো ন। তো বুড়া অলে হাইনতো, সাহাবি বুড়া অলে। ও মা, আঁরা বেহেস্ত ন গইল্লে এদুয়া নামাজ কালাম কিল্লা ফরি দে? আঁর নবী হঅর দে হাইনতে কিল্লা লাইগ্গো? আঁই এনে লারি চাইলাম দে এরি। বুড়া কিল্লা বেহেস্তত যাইবো? আঁর উম্মত এগুনরে তো আঁই